วินาทีน้องธิดาลาวได้ฮับมาลัยพวงใหญ่ ซึ่งเป็นผลไม้ชนิดหนึ่ง มาตั้งว่าสองลูก แต่ละลูกใหญ่กว่าน้องธิดาลาว จะยกไหวหรือบ่ ไปเบิ่งคลิปนี้นำกัน ทักทายสบายดี FC แฟนคลับเบิดสู่ผู้สู่คนก็แล้วกัน ไฟฟ้ามาเป็นปกติ กลับมาสู่เฮือนสู่ซาน ขอทักทายสบายดี FC แฟนคลับของน้องธิดาลาวเบิดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ บ่คิดบ่ฝันว่ามันจะได้เห็นภาพบรรยากาศแบบนี้ เกิดขึ้นกับชีวิตของน้องธิดาลาว บ่คาดคิดคาดฝันว่ามันจะเกิดภาพบรรยากาศแบบนี้กับคอนเสิร์ตน้องธิดาลาว สมัยแต่ก่อนเฮาเคยเห็นภาพบรรยากาศแบบนี้กับคอนเสิร์ตก้อง ห้วยไร่ เอื้อยใหม่ พัชรี เนาะ รวมไปถึงบอสโจในช่วงหนึ่งปีกายปีก่อนนี้ FC แฟนคลับยกเป่าข้าวมาให้ ยกมะพร้าวเป็นแซงเป็นแซงมาให้ ยกไก่เป็นโตมาให้เอื้อยใหม่ พัชรี เฮาเคยเห็นภาพบรรยากาศแบบนี้ ซึ่งกลุ่มคนเหล่านั้นเขาเป็นศิลปินโด่งดังคับฟ้าเมืองไทยไปแล้ว แต่บ่คิดบ่ฝันว่าน้องธิดาลาวเป็นไผมาจากไส เป็นศิลปินเพียงแต่ประมาณ 4-5 เดือนเท่านั้น ประมาณ 5 เดือน กระแสก็ถามว่าโด่งดังบ่ ก็บ่ พอมีชื่อมีเสียงนำหมู่ พอสามารถแทรกซึมแทรกซ้อนเข้าไปในแวดวงการหมอลำได้อยู่ ชื่อเสียงกำลังลุกๆ โผล่ๆ ลุกๆ โผล่ๆ แต่ว่าบ่คิดบ่ฝันว่ามันจะเกิดภาพบรรยากาศแบบนี้ขึ้นมา มื้อคืนนี้น้องแสดงอยู่ที่อำนาจเจริญเนาะ ไปแสดงให้กับวัดของหลวงตาที่เพิ่นเมตตากรุณา ส่งข้าวต้มข้าวหนมไปให้ธิดาลาวกินอยู่สารคามเป็นประจำประจำ และล่าสุดก็ส่งมาให้เป็น 20-30 เป่า จนน้องธิดาลาวหอบข้ามโขงไปแจกอยู่ที่ฝั่งลาว ให้กับบ้านคนทุกข์คนยาก บ้านด้อยโอกาส บ้านอยู่ชนบทยากแก่การเข้าถึง อันนั้นล้วนแล้วแต่มาจากพระอาจารย์ มาจากวัดแห่งนี้ ในเมื่อวัดเพิ่นมีบุญมีงาน ต้องการศิลปินมาช่วย เพิ่นก็เลยเอิ้นหาทีมงานศรีวิไล เอิ้นหาน้องธิดาลาว ให้มาช่วยกัน มาช่วยสร้างสีสัน อันหนึ่งก็เพื่อให้น้องธิดาลาวมีบ่อนฝึกฝนหล่อหลอม อันที่สองก็เพื่ออยาก ทั้งพระเพิ่นอยากให้น้องธิดาลาวใช้พื้นที่วัดของเพิ่นเป็นบ่อนโปรโมท เป็นบ่อนโฆษณาให้กับตนเอง มันเป็นโอกาสดี พ่อภูศรีวิไลก็ยกทัพมาเลย ทั้งวัดเพิ่นก็ให้พื้นที่ ค่ำคืนที่ผ่านมานี่บ่ให้ศิลปินวงอื่นมาขึ้นนำ มีแต่ศิลปินของวงศรีวิไลของน้องธิดาลาว ตอนเว็นเป็นอีกกลุ่มหนึ่ง ตอนคืนมอบให้ศรีวิไล สิเฮ็ดแนวใดก็เฮ็ด สิฮ้องผู้ละจักเพลงก็ฮ้อง ป๊าดโธ่ ทุกคนเอ้ย อะญะ แต่ละคนมีมาลัยห้อยคอหมด แม้กระทั่งโตน้องธิดาลาวก็เช่นเดียวกัน พ่อๆ แม่ๆ อยู่ทางด้านหน้าเวทีน่ะ มายืนท่าน้องธิดาลาวตั้งแต่ตอนซาวด์เช็ค เอามาลัยน้ำใจมามอบให้ผู้ละ 10 ผู้ละ 20 ผู้ละ 30 บาท รวมไปถึงตอนฮอดตอนกลางคืน ช่วงน้องธิดาลาวออกมา พ่อๆ แม่ๆ กะบ่หนี เต้นหน้าเวที โอ้ย มื้อคืนนี่เก็บเอามาลัยหน้าเวทีน่ะ เก็บปานนั่งเก็บเห็ด ขออภัย เก็บเอาจนบ่หวั่น เก็บเอาจนบ่ไหว ท่านผู้ชม FC แฟนคลับเอ้ยเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน คลิปวินาทีน้องธิดาลาวเก็บเอาเงินอยู่ทางด้านหน้าเวที แล้วก็เก็บเอามาลัยพวงใหญ่ ซึ่งน้องธิดาลาวเข้าใจผิดว่าเป็นหมากทุเรียน แต่ดันเป็นหมากทุเรียนฝั่งอีสาน เป็นหมากทุเรียนฝั่งลาวสองหน่วยบักใหญ่ๆ ศิษย์พีเคก็เลยได้มายกช่วย คันบ่ซั้นเอาห้อยคอน้องธิดาลาวนี่ตกเวที 100% ไปเบิ่งคลิปนี้ซะก่อน ขอบคุณค่ะ ขอบคุณรางวัลน้ำใจด้านหน้าเวทีด้วยนะคะ พี่น้องคะ มื้อนี้น้องธิดาลาวค่ะ มีหยัง ยังสิมาโชว์ความสามารถให้พี่น้องเบิ่งค่ะ ว่าน้องธิดา อีกเบิ่ง อันเว้าได้บ่ภาษาอังกฤษน่ะ สุดเท่านี้ เอื้อยสิทดสอบแล้วเด้อ สุดเท่านี้ ได้ค่ะ อย่างสีเหลือง เยลโล่ โอ้ มีด อีโต้ มะม่วง เยลโล่ ว้าย จังได๋จังว่าเยลโล่ล่ะ มันก็สีเหลืองคือกันเนาะ โอ้ย ไปเรียนมาใหม่เด้อ เรียนมาใหม่จังได๋ เรียนจบ ป.6 3 ปีล่ะ ว้าย อ่ะ พาพี่น้องจวดต่อค่ะ ค่ะ ทุเรียน ทุเรียน ทุเรียนบ้านเฮานะ ทุเรียนอำนาจเจริญคือเป็นหยังนี่ ตอนที่ดารามาเกิด สิบ่คอหักตายพุ่นเนาะ อดเอา อดเอาอีกแล้ว อดเอา เพื่อความแซ่บให้ได้ ได้ค่ะ โอ้ย พี่น้องเคยเด้อ พี่ยาสองคนจังได๋อันบักทุเรียนสองหน่วยนี่ค่ะ ขอบคุณค่ะ โอ้ย ย่านโทรหาว่าสิร้องเพลงบ่จบ ขอบคุณบักมี่อำนาจเจริญด้วยนะคะ เห็นบ่ FC แฟนคลับ เห็นกันหรือยัง ได้เบิ่งเห็นกับหู ได้เบิ่งกับตาแล้วหรือยัง ท่านผู้ชมเอ้ย ซึ่งเรื่องราวเหล่านี้มันเป็นครั้งแรกที่เกิดขึ้นกับน้องธิดาลาว ถ้าผู้ใดมีอยู่ในกระแสตัวนี้นะ มันจะเป็นกระแสแบบนี้ตลอด ไปขึ้นเวทีใด มันก็จะมีกระแส FC แฟนคลับเฮ็ดแบบนี้ให้ตลอด ถามว่ามันดีบ่ มันดี เอาหมากไม้ หมากตอก หมากม่วง หมากฮุ่ง หมากอันนั้นอันนี้ เอามามอบให้กัน มันล้วนแล้วแต่เป็นเรื่องราวที่ดี เขาเอามาให้ดีกว่าเขาบ่เอาให้ FC แฟนคลับว่าบ่ อันนี้คือสิ่งที่มันเกิดขึ้น คือรูปแบบใหม่ของ FC แฟนคลับ ถ้าหากว่าศิลปินคนใดมีกระแสอยู่ในช่วงนี้ มีกระแสฮือฮาอยู่ในช่วงนี้ มันก็จะมี FC แฟนคลับเอาของสิ่งนี้มาให้แนวนี้แหละ ท่านผู้ชม FC แฟนคลับเอ้ย เดี๋ยวข้อยขอไปอ่านคำคิดคำเห็นของแฟนๆ เขาเจ้าคิดแนวใดแน่ เขาเจ้าเห็นเรื่องราวเหล่านี้นะ เนาะ ขออภัยเด้อ เป็นหวัดยังบ่ทันดีทุกคนเอ้ย นี่ทุกคน คอมเมนต์นี่เพิ่นบอกว่า คักละยาย ว่าซั่นเด้ คักละยายลุน สุกหมากมี่ โอ้ แต่ว่าอันนี้หมากมี่สุกติล่ะ หมากมี่สุกได๋ ธิดาลาวได้มาลัยใหญ่คัก ว่าซั่นเด้ ลิงสมุยได้มาลัยหนักมาก ว่าซั่นเด้ ขนุนช่วยหนุนให้ปังๆ ดังๆ จ้า แม่น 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 เฮ้ย เฮ้ย ขนุนเนาะ โอ้ แม่นอีหลีทุกคนเอ้ย ปังมาก ว่าซั่น รางวัลใหญ่ที่สุด ว่าซั่นเด้ พวงมาลัยใหญ่พวงแรก ว่าซั่นเด้ ว้าว ว่าซั่นเด้ สุดยอดมาก คนนี้บอกว่า เหลือเชื่อ ใครเอามาให้กันนะ ว่าซั่นเด้ โอ้ย FC แฟนคลับเอ้ย ก็ขอให้แฟนๆ เห็นคลิปนี้แล้วพวกเจ้าคิดจังใด มีฮอยยิ้มคือกันกับข้อยบ่ ให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำคิดคำเห็นแนวใด ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี